పోటీ ప్రపంచంలో ఏ కంపెనీ అయినా సక్సెస్ సాధించాలంటే ముందుగా తమ ఉద్యోగులను సంతృప్తిపరచుకోవాలి. దీంతో పెద్ద పెద్ద కార్పొరేట్ కంపెనీలు తమ ఉద్యోగులను ప్రోత్సహించడానికి అనేక ప్రయత్నాలు చేస్తూ ఉంటాయి. కొత్త కొత్త మార్గాల్లో ప్రోత్సాహకాలను ఉద్యోగులకు అందిస్తుంటారు. ఈ క్రమంలో ఓ కంపెనీలో ఉద్యోగిగా చేరితే చాలు, భవిష్యత్తు బంగారమయమైనట్టే. ఎందుకంటే బెస్ట్ ఎంప్లాయీగా సెలెక్ట్ అయితే బంగారం గిఫ్ట్గా వస్తుంది, అది 50 గ్రాములు. ఇక ప్రతి ఏడాది కంపెనీ ఎంపిక చేసే ప్రతిభావంతుల లిస్టులో ఉంటే చాలు, గోల్డ్ కీబోర్డ్ కీలు కొట్టేయచ్చు. అంతేకాదు, వివాహం చేసుకున్నా, పిల్లలు పుట్టినా, ఇలా సందర్భం ఏదైనా ఆ కంపెనీ తమ ఉద్యోగులను బంగారంతో సంతృప్తిపరచడం ఆనవాయితీగా పెట్టుకుంది. బంగారం ధరలు ఆకాశానికి తాకుతున్న ఈ రోజుల్లో బంగారం బహుమతులు ఏంటని ఆశ్చర్యపోతున్నారా? చైనాలో ఇన్స్టా 360 అనే కంపెనీ మాత్రం తమ స్టైల్ ఇంతే అంటూ ప్రపంచవ్యాప్తంగా పాపులర్ అవుతుంది. చైనాకు చెందిన ఇన్స్టా 360 అనే కంపెనీ తమ ఎంప్లాయీస్లను బంగారంతో ప్రోత్సహిస్తుంది. అందుకే ఆ కంపెనీలో చేరితే చాలు, భవిష్యత్తు బంగారమైనట్టే. ప్రస్తుతం ఈ కంపెనీ పేరు ప్రపంచవ్యాప్తంగా మారుమోగిపోతుంది. ఎందుకంటే ఈ కంపెనీ గత 4 ఏళ్లుగా ప్రపంచాన్ని ఆశ్చర్యపరిచే విధంగా తమ ఉద్యోగులకు పలు సందర్భాల్లో గిఫ్ట్గా ఇవ్వడం మొదలుపెట్టింది. ప్రతి సంవత్సరం అక్టోబర్ 24న ప్రోగ్రామర్ డేగా జరుపుకునే ఈ కంపెనీ ఆ రోజున తమ సిబ్బంది కృషికి గుర్తింపుగా ఈ ప్రత్యేక బహుమతులు ఇస్తుంది. అందులో భాగంగా ఈసారి మొత్తం 21 మంది ఉద్యోగులు బంగారంతో తయారైన కీబోర్డ్ కీలు అందుకున్నారు. ఈ బహుమతుల్లో ముఖ్యంగా స్పేస్ బార్కి అత్యంత విలువైంది. అది చాలా పెద్దగా ఉండటంతో దాని బరువు సుమారు 35 గ్రాములు ఉంది. దాని విలువ అక్షరాల 38 లక్షలు. ఇక మిగతా కీలు 10 నుంచి 25 గ్రాముల మధ్య బరువుతో ఉంటాయి. ఇవన్నీ 99.9% స్వచ్ఛమైన బంగారంతో తయారు చేసినవే. ఇక ప్రస్తుతం గోల్డ్ కీబోర్డ్లకు సంబంధించిన ఫోటోలు సోషల్ మీడియాలో తెగ వైరల్ అవుతున్నాయి. ఇలాంటి బాస్ మాకు దొరకాలని, మా కంపెనీ కూడా ఇలాగే బహుమతులు ఇస్తే బాగుంటుందని నెటిజన్లు కామెంట్లు చేస్తున్నారు. కొందరు దీన్ని పబ్లిసిటీ స్టంట్ అంటున్నారు. ఏదేమైనా చైనీస్ కంపెనీ ఇన్స్టా 360 ఉద్యోగులకు ఈ బంగారం బహుమతులు ఇవ్వడంతో ప్రపంచవ్యాప్తంగా పాపులర్ అవుతుంది. బంగారం బహుమతులు సిబ్బందిలో ఆనందం, విశ్వాసం, సృజనాత్మకత పెంచుతుందని ఈ కంపెనీ యాజమాన్యం బాగా నమ్ముతుంది. అయితే ఈ బంగారు కీలు కేవలం బహుమతులు కాదని, ఇవి మా ఉద్యోగుల ప్రతిభకు ప్రతీకని, ప్రతి ప్రోగ్రామర్ కీబోర్డుపై చేసే టచ్ బంగారం లాంటిదేనని, అందుకే ఈ బహుమతులు ఇవ్వడం మా గౌరవ సూచకమని కంపెనీ వ్యవస్థాపకుడు లియూ జింకాంగ్ అన్నారు. ఇక ఇలా ఉంటే కేవలం ప్రతిభావంతులకు గోల్డ్ ఇవ్వడమే కాకుండా ఇన్స్టా 360 తమ ఉద్యోగులను తరచూ వివిధ రకాలుగా ప్రోత్సహిస్తుంది. ఉద్యోగి వివాహం జరిగినప్పుడు లేదా పిల్లలు పుట్టినప్పుడు 1 గ్రాము బంగారం నాణెం బహుమతిగా ఇస్తారు. అలాగే ఏడాది మొత్తంలో అత్యుత్తమంగా పనిచేసిన వారికి 50 గ్రాముల బంగారం కూడా అందజేస్తారు. మొత్తానికి ఈ కంపెనీలో పనిచేసి తమ టాలెంట్ చూపించుకుంటే బంగారం కొట్టేయడం మాత్రం ఖాయం.